안녕하세요 여러분. 오늘은 11월 16일 일요일입니다. 저는 지금 교회에 가고 있어요. 지금 차를 주차하고 교회에 가고 있어요. 단풍이 예쁘게 들었죠. 공기업에 들어간 친구들도 많이 있었습니다. 다들 취준의 시기를 겪어보셨으니 아시겠지만 친구네 집에 놀러 왔습니다. 오늘 여기서 자고 내일 회사로 출근할 생각입니다. 아주 추운 아침입니다. 저는 출근을 하고 있어요. 병원에 도착했습니다. 이제 문을 열고 나가서 뚜벅뚜벅 걸어갑니다. 허허허허허. 야심차게 아침약 먹는 장면을 찍었는데요. 녹화 버튼을 안 눌렀어요. 오늘도 식사를 하러 가봅니다. 구내식당 돈가스는 꼭 피카츄 같아서 맛이 없어요. 제 지갑입니다. 귀엽죠? 지갑 들고 편의점에 갑니다. 참새가 방앗간에 가는 거지요. 호호호호. 자, 저는 퇴근을 했는데요. 어디를 가냐면요. 바로 집 앞에 헬스장에 갑니다. 헬스하러 가느냐? 그건 아니고요. 갓생을 살아보려고 등록하러 갑니다. 나도 이제 갓생 사는 거야. 저는 이제 헬스장을 결제하고 왔습니다. 들어가자마자 단도직입적으로 저 헬스장 결제하려고 했더니 좀 알아보고 오셨어요? 그래서 네, 가격이랑 다 알아보고 왔어요. 그랬더니 진짜 그냥 등록하시게요? 이래서 네 하고 4개월 등록하고 왔습니다. 동네 헬스장이라서 4개월에 16만원이에요. 싸죠? 여기 바로 뒤에, 집 바로 뒤에 있습니다. 내일부터 갓생 살아보자고. 근데 여기는 PT 이런 거 없이 운동 그냥 다 알려주신대요. 좋아요. 앱에 청소년이 같이 탔는데요. 담배 냄새가 너무 많이 나요. 이 시대의 새싹들이 그렇습니다. 여러분, 제가 이제 12월 달부터는 제가 원래는 데일리 다이어리로 요거를 들고 다녔잖아요. 와사베 80 사이즈. 12월 달부터는 A6, 80이 아니라 A8 사이즈 60 이거 들고 다녔잖아요. 50이네? 다 틀려. 50 들고 다녔잖아요. 근데 이제 이거 말고 12월 달에는 요거 큰 사이즈 A6 사이즈 60을 들고 다녀보고 싶어가지고 셋업을 준비를 쫙 했지요. 12월 달 거 보여드릴게요. 12월 달 거 딱 들어가면 일단 이렇게 데일리 속지 있고요. 하루에 얼마씩 들어가는지 돈 속지 있고요. 자 있고요. 자. 월별 가계부 들어가고요. 그리고 주별 가계부 들어가고요. 이제 먼슬리 들어가는데 먼슬리가 총 3장 들어갈 거예요. 할 일 적어두는 거, 일어난 시간, 자는 시간 그런 거 적어두는 거, 그 다음에 운동한 거 적어두는 거, 이렇게 3개로 할 거예요. 이제 운동에 이제 진심이기 때문에 전화가 왔네요. 엄마 나 집이야. 나 지금 영상 찍어. 그리고 그 다음은 이제 제가 유튜브나 뭐 그런 거에 대한 아이디어들을 적어놓는 거, 이렇게 뭔가 적어놓는 그런 것들 있고요. 그 다음에 이거 귀여운 메모지들 넣어두는 포켓 있습니다. 이렇게 해서 12월 달에는 좀 크게 들고 다닐 생각입니다. 지갑도 장지갑으로 들고 다닐 생각이에요. 근데 장지갑을 아까 보여드렸던 곰돌이 장지갑을 들고 다닐지, 어딨니 곰돌이 장지갑아, 요 곰돌이 장지갑을 들고 다닐지, 이렇게 세트로 들고 다닐지. 아니 근데 얘랑 세트인 게 있어요. 얘랑 세트인 게 마침 딱 있어요. 마침이 아니라 준비한 거죠. 제가 그냥 세트인 지갑이 이렇게 있거든요. 아예 그냥 세트로 이렇게 들고 다닐지 고민. 세트로 드니까 예쁜데 이렇게 들고 다닐까요? 이렇게 들고 다니겠습니다. 이렇게 들고 다녀봐야겠다. 이렇게 들고 다니도록 하겠습니다. 곰돌이 장지갑아 안녕. 일단 이 지갑에 적응하기 위해서 지갑 먼저 이번 달부터 사용해 줘야겠어요. 12월 겨울에는 짐이 가득가득 들어가지고 보부상처럼 이렇게 한 짐 들고 다니는 게 또 맛이 있으니까 12월 달은 큰 다이어리로 가봅시다.
카드 부자의 초헤비한 지갑이 완성되었습니다. 오늘 약을 다 먹었습니다. 뭔가 그런 어벤져스의 약통 같지 않나요? 내일 약. 굿모닝 여러분. 저는 라떼예요. 저는 지금 졸려요. 라떼 누나 갔다 올게. 헬스 갔다 올게. 아이 귀여워. 갔다 올게. 아이 예뻐. 지금은 아직 새벽 6시가 되지 않은 시간입니다. 헬스하러 가고 있어요. 씻지 않고 양치만 하고 갑니다. 여기 여드름이 있어가지고 코피 같네요. 완전 퉁퉁 부른 모습. 지금은 헬스 다 하고 샤워 싹 하고 집으로 가는 중입니다. 헬스 다녀오니까 저의 귀여운 목욕 바구니가 로켓 배송으로 왔어요. 여기 샴푸, 린스, 양치 세트, 로션, 바디워시, 린스 담아가지고 다닐 거예요. 맨날 약 먹는 거 찍어야지 하고 까먹어요. 아침 약을 먹었습니다. 헬스도 다녀왔는데 하늘이 아직 이렇게 노르스름합니다. 조그마. 식권을 미리 사두었어요. 안 그러면 줄을 오래 서야 하거든요. 오늘의 메뉴는 중식입니다. 센터장님께 선물 받은 크림빵도 먹어보려고 합니다. 이 실한 크림빵을 꺼내서 반으로 쩍 갈랐습니다. 이 빵을 이렇게 먹고 있는데 저랑 같이 식사하신 선생님들께서 밥 먹지 않았냐며 웃고 가십니다. 그나저나 이 크림빵은 커스터드 크림도 진하고 안에 치즈케이크 부분도 있고 맛이 있었는데요. 만약에 제가 점심을 안 먹고 먹었다면 정말 맛있었을 것 같습니다. 점심을 먹고 먹어도 맛있었습니다. 저는 퇴근했고요. 이번에는 목욕 바구니를 제대로 챙겨서 헬스하러 다시 갑니다. 이번에는 웨이트를 배우러 가요. 오늘 가가지고 근력 운동을 처음 해봤는데요. 제가 아주 낮은 무게도 못 들어서 놀라웠다는. 그래가지고 엄청 약하게 했어요. 그 핀 아예 빼고 기본 무게로 했어요. 근데 너무너무 다리가 힘들어요. 이름들은 다 까먹었는데 이렇게 의자처럼 앉아가지고 이렇게 다리를 이렇게 드는 게 있거든요. 의자에 이렇게 사람처럼 이렇게 앉아가지고 이렇게 다리를 드는 게 있어요. 근데 그거 진짜 힘들어요. 그 무게를 너무 높게 했나? 무게 정해주신 대로 하긴 했는데 너무 높았나 봐요. 너무 힘들었어요. 이제 오늘 하체 배웠고 내일 오면 상체 알려주신다고 했거든요. 그래서 내일 상체 배울 거고 내일 아침에 또 가서 유산소 할 거예요. 이러다 난 너무 건강해지는 거 아닌가 몰라. 저는 이제 저녁약을 먹을 것이고요. 취침약을 먹을 것이고요. 저녁약을 아직 안 먹었어요. 지금 이제 저녁 시간이에요. 지금 7시 반이거든요. 근데 취침약을 먹을 겁니다. 전 일찍 자니까요. 저녁약 더하기 취침약. 먹어.
자, 이제 또 어벤져스 약통 나와야죠. 빠밤, 빠바밤, 빠밤, 빠밤. 내 포션. 오늘 나를 완성시키는 포션. 이렇게 하니까 영상에 특수효과 쓸 필요가 하나도 없겠죠? 내일 약 챙겨서 가방에 넣고 아이패드로 그림 좀 그리다가 자도록 하겠습니다. 오늘 하루도 갓생이었나? 모르겠다. 여러분, 그러면 내일 만나요. 안녕. 굿모닝입니다, 여러분. 어저께 너무 일찍 잤더니 일찍 일어났어요. 집에 이게 있길래 한번 먹어보겠습니다. 자고 일어나니까 책상에 귤이 하나 생겼네요. 뭐지? 여러분, 오늘도 역시 안 씻고 나왔고요. 저는 이렇게 패딩에 맨날 입는 추리닝 입고 헬스장 하러 갑니다. 여기 눈썹이 왜 없지? 갑니다. 헬스 끝났습니다. 유산소 30분 하고 근력 30분 했는데 아직 졸려 보이죠? 저도 제가 아직 졸린 것 같아요. 우리 라떼는 인형 모느라고 누나 배웅도 안 나와요. 인형이랑 재밌게 놀아. 인형 물고 나왔어. 아이 귀여워. 여러분, 제 신발 귀엽지 않나요? 귀엽죠? 호카에서 샀어요. 호카. 여러분, 오늘은 늦게 일어나가지고 헬스를 못 갔어요. 놀랍게도 지금 저는 씻은 상태랍니다. 너무 졸려요. 저 말표 먹고 있습니다. 라떼, 또 누나 배웅 나왔어? 아이고 졸려. 아이고 졸려. 누나 봐봐. 아이고 아이고 아이고. 아이고 라떼 누나 배웅 나왔어. 나왔어. 라떼 누나 갈게. 너무 졸렵습니다. 얼굴 부은 거 봐. 왜 졸리면 꼭 얼굴이 이렇게 부을까요? 우리 소금이. 오늘은 크록스를 신었어요. 편의점에 가서 과자를 살 거예요. 지금 생리 중이라 단 게 땡기거든요. 아이스 커피하고 다이제 초코 맛 샀어요. 저의 아침약입니다. 배부르겠죠? 소금. 여러분, 저는 지금 집에서 나왔어요. 7시 25분? 아침 아니고요. 저녁이고요. 어디 가냐면 저는 수면 다원 검사 받으러 갑니다. 코를 너무 골고 수면 무호흡증이 있어가지고 한번 수면 다원 검사를 받으러 가기로 했습니다. 이비인후과에. 그럼 가보도록 하겠습니다. 여기 수면 다원 검사하는 검사실입니다. 좋아요. 아늑해요. 제 방보다 좋은걸요? 딱 제 방만 한 것 같아요. 편의점 가가지고 과자를 조금 사왔어요. 여기 냉장고는 없나봐요. 차갑게 먹어야 맛있는데. 이거 수면다원 검사하는 거 옷 갈아입고 딸기 우유 마시려고요. 잘 자고 오겠습니다. 여러분 이거 보세요.
저는 수면 다운 검사 끝나고 집 들려서 씻고 지금 가는 중입니다. 회사 가는 중이에요. 너무 피곤해. 굿모닝입니다, 여러분. 지금은 새벽 5시 8분, 월요일입니다. 이제 헬스 가야 되니까 양치하고 그렇게 하고 갈게요. 제가 요즘 아침마다 소금물 먹기를 하고 있거든요. 그래가지고 컵에다가 소금, 맛소금 말고 미네랄 있는 소금을 한 꼬집을 넣어요. 한 꼬집 반? 한 꼬집 반을 넣고 물을 끓여서 물을 넣고 마십니다. 아침에. 소금물 너무 뜨거워가지고 얼음 하나 부었어요. 얼음 하나 넣었고 그래도 뜨거워요. 우리 공주님 일어나셨어요. 우리 라떼 공주님 일어나셨어요. 누나가 시끄럽게 해서 일어나셨어요. 오늘은 날씨가 진짜 안 춥네요. 날이 풀렸어요. 저의 아침입니다. 100% 아몬드 가루로 만든 컵케이크랑 그릭 요거트에 아가베 시럽, 그리고 여기 강아지까지. 이제 출근을 합니다. 조금 일찍 출근을 해요. 머리가 아직 안 말랐어요. 아침에 너무 두둑하게 먹어가지고 배가 불러요. 소금아. 과자를 너무 많이 먹어가지고 병원을 이렇게 걸어 다니고 있습니다. 배가 꺼지도록. 이렇게 즉석 떡볶이로 마무리하겠습니다. 그럼 여러분 안녕.